ทักทายตอนสวยๆ มื้อนี้ แดดว่าสิฮ้อนกะบ่ฮ้อนปานใด แต่ว่ามันยังเช้าอยู่บ่ กะสวยแหน่จักหน่อยแหน่ 8 โมงแหละ 8 9 โมงเนี่ยเนาะ ถือว่าฮ้อนพอสมควรแหละมื้อนี้ก็ได้ คือเก่า คือเก่า พี่น้องเอ้ย เปิดภาพออกมาก็อยู่ท่งไฮ่ท่งนาคือเก่า มาเบิ่งก้อนขี้ไถขาวโกนโตนบาดนี่ ฝนถิ่มช่วง บางหนึ่งหัน ป๊าด ตกเลยตก ตกเลยตก ท่วมแล้วท่วมอีก มาบาดนี่ก้อนขี้ไถขาวโกนโตนอยู่ จั่งใดบาดนี่ เข้าก็กำลังออก เข้ากำลังออก เอาฝนบ่ห้ำบาดนี่ เอ้า มนุษย์เฮาเนาะ จั่งใดก็บ่พอดี บ่พอดีพี่น้องเอ้ย บัดตกก็ตกเกิน บัดบ่ตกก็บ่ตกก็ดี บ่ห้วยเลยนี่ เฮ็ดนาหว่าน มันหว่านปะเมี้ยนแล้วก็ขาวก็โตนอยู่ มันบ่ซุ่มบ่หยังก็จักสิออกบ่ออกเข้าก็ได้ เบิ่งนาไฮ่ใหญ่เฮาออกแล้ว แต่ว่ามันก็เอาออกบ่ทั่วบ่ถึง ก็เลยสิพากันลงไปสับ ย้อนใส่ เสริมใส่ หม่องมันว่าง หม่องช่องว่าง ที่มันบ่เกิดเนาะ มันบ่เกิดนั่นช่วงที่ว่าฝนตกนั่นแหละ ฝนตกใส่คู่มื้อคู่มื้อ น้ำอั้งน้ำนองมาบาดนี่ เข้าก็เลยบ่เกิด บาดนี้ฝนถิ่มช่วงแล้ว บาดนี้บ่มีฝน ก็เลยสิพากันลงไปสับไปเสริม ให้มันเต็ม กำลังลงไปสวยแน่มื้อนี้ ลงไปเฮ็ดจักเล็กจักน้อยก็ขึ้นแล้วพี่น้อง มันฮ้อน ฮ้อนเนาะ กลางเว็นน่ะฮ้อน แต่อยู่เฮือนก็ยังพอแล้ว นี่ท่งนี่เพิ่นเฮ็ดแล้วเรียบร้อยแล้วนี่ นาหว่าน นาหว่าน แถวนี้นะ เฮ็ดหว่านเบิด หว่านเบิด แถวนี้ เพิ่นบ่ได้ไว้ดำ ตามยุคตามสมัยมัน ตามเศรษฐกิจเนาะ น้ำมันก็แพง เครื่องของแพงเบิด พี่น้องเอ้ย บีคาดบีไถแพงเบิด มันหยังก็ขึ้นเมือบๆ เนาะ แต่ราคาข้าวเฮานี่ลดลง ลดลง เฮ็ดพอได้อยู่ได้กิน นี่แหละ มาหาเสริมนาไฮ่ใหญ่เอาก่อนนี่ กำลังเห็นเขียวๆ คือแตกแล้ว แต่ว่ามันยังซุ่มอยู่ นาไฮ่ใหญ่เฮา หม่องมันเหนียวก็เฮ็ดบ่ได้ เหนียวเหนียว บ่มีน้ำดอก แต่ว่ามันเหนียว สิมาสักลูกเอามานี่ มาอยู่ฮ่มจานนี่แหละ